উত্তর, আইজকে ফুলতলি সাবরে আল্লায় অত উপরেদি উঠাইছইন কেনে? ফুলতলি সাবর পরিবাররে আল্লায় অত মর্যাদাবান বানাইরা কেনে? ফুলতলি সাবরে আল্লায় সারা পৃথিবীত আইজকে এলান করাইলিছইন কেনে? আমার জীবনে আমি চিন্তা করিয়া দেখছি, আল্লার অলির সবচেয়ে বড় জিনিস অইলো আল্লার অলির খুলুসিয়ত। সুবহানাল্লাহ। আইজকে আমরার পীর ও মুর্শিদ বড় সাবর বায় আপনে গিয়া চাইয়া দেখইন যান, খুলুসিয়ত কাকে বলে, আল্লার অলির বায় চাইয়া দেখইন যান। আল্লার অলিরে দেখলে মানষে বুঝতে পারবো। বর্তমান পৃথিবীর একজন নামি দামি মানষর মতো, পৃথিবী বিখ্যাত একজন মানষর মতো চলতে চাইলে আমার বড় সাব চলতা পারতা, কিন্তু আল্লার অলি জিকাউক্কা, একেবারে এতিম মিসকিন ফকির, জনম দুঃখী, গরিব দুঃখী, রোহিঙ্গার মতো মানুষ অকলর লগে মাটিত বইয়া আল্লার অলি জমিনো চলাফিরা। কেনে? আল্লার অলি বুঝাইতে চাইন, এই জমিনো খুলুসিয়তর মাঝে সব কিছু আল্লায় রাখি দিছে। সুবহানাল্লাহ। আমরার লাখান মানুষ, ফুলতলি সাব বাড়ি ওয়াজ অইলে গিয়া কিলা স্টেজর কান্দা লইতাম, ই এক টেনশনে আমরারে মারে। ইলা বউত বেটাইন আছইন নি না নাই? মাতইন না কেনে, আছইন নি না নাই? আমরা বড় কুনু মাহফিলো গেলে কিলা স্টেজর কান্দা বায় গিয়া গোসাইতাম আর কিলা অনো গিয়া ফটো দুইটা তুলতাম, ই টেনশনে আমরারে মারে। খোদার কসম দিয়া কইয়ার, অউ যে লাখ লাখ মানুষ ফুলতলি সাব বাড়ি যাইন, ফুলতলি সাবর আওলাদ অকল, সাবর নাতিন অকল, সাধারণ মানষর লগে বইয়া, অনো খতমো শরিক অইরা, অনো মানষর লগে মানষর সুবিধা অসুবিধা বুঝরা, অনো বইয়া ওয়াজ হুনরা। সুবহানাল্লাহ। অউ যে খুলুসিয়ত এক জিনিস, এটা আল্লাহ, ও ভাই, দুনিয়ার এক নিয়ম আছে, যে গাছর মাঝে ফল ধরিলায়, ই গাছ উপরেদি উঠে না নিচেদি লামে? জি? পরীক্ষা করি দেখইন যান। যে গাছো ফল বেশি ধরে, ই গাছ ওজনে নিচেদি লামে। আল্লায় যেতা মানষরে দামি বানাইলায় রে ভাই, ইতা মানষর মাথা নিচেদি রাখিলায়। অর্থাৎ বন্দায় কল্লারে নিচেদি রাখে, আল্লায় তার মাথারে উপরেদি উঠাইলায়। সুবহানাল্লাহ। শুনা ভাই, আজকের আমার পয়লা কুর্সে কথা আন দিয়া শুরু করছি, আমি বেশি লম্বা করিলিছি মাতটা। আমরা যা করমু খুলুসিয়তর সহিত। আল্লায় আমারে পয়লা তৌফিক দিতা, কউক্কা আমিন। আল্লায় আমারে তৌফিক দিতা, কারণ আমি চেষ্টা করি। কিন্তু মানুষ হিসাবে তো মানষর মাঝে ভুল ত্রুটি থাকতে পারে। মাতইন না সাব। ইচ্ছা অনিচ্ছা অনেক সময় আমরা শয়তানে বেড়া লাগাই দে। এতে আল্লার গেছে আমি পয়লা চাইমু, আল্লার গেছে মাফি চাইমু যে, "আল্লাহ, যদি কুনু ভুল ত্রুটি করিয়া থাকি, তুমি মাফ করিও, আমরারে বাকি জীবনখান খুলুসিয়তর সহিত চলার তৌফিক আমরারে দিও।" কউক্কা আমিন। আল্লাহ, তুমি আমরার প্রত্যেকটা কামরে তুমার ওয়াস্তে বানাইয়া কবুল ফরমাও। কউক্কা আমিন।